హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ లీలా వండర్స్. ఈరోజు అయితే నా ఫ్రిడ్జ్ టూర్ చేద్దాం అనుకుంటున్నానండి. ఎంత పెద్ద ఫ్యామిలీకైనా మనం చిన్న ఫ్రిడ్జ్లో ఎలా ఆర్గనైజ్ చేసుకోవాలన్నది అయితే చూద్దాం అనుకుంటున్నాను మనం వీడియో. సో మీ ముందుకైతే నేను ఒక గుడ్ న్యూస్తో వచ్చానండి. మన ఛానల్లో వచ్చేసి నేను కిచెన్ టిప్స్ అయితే అప్లోడ్ చేశానండి. ఆ వీడియోకి వచ్చేసి 13K వ్యూస్ అయితే వచ్చాయి. థ్యాంక్ యూ సో మచ్ అండి నన్ను ఇంతలా ఆదరిస్తున్నందుకు. ప్రతి వీడియోకి మీ సపోర్ట్ ఇలానే ఉండాలని నేను ఆశిస్తున్నాను, కోరుకుంటున్నాను. ఓకే, లెట్స్ స్టార్ట్ అవర్ వీడియో. వెల్ఫుల్ అండి. ఇది వచ్చేసి నేను 2017లో మా బాబు పుట్టినప్పుడు తీసుకున్నాను. ఇది 190 లీటర్స్ దగ్గర. సో 190 లీటర్స్ ఫ్రిడ్జ్ వచ్చేసి. సో మా ఫ్రిడ్జ్ ఓపెన్ చేసేద్దాం, మీరు నాతో పట్టి రండి. సో ఫస్ట్ వచ్చేసి ఇది డీప్ ఫ్రిడ్జ్ ర్యాక్ అండి, మామూలుగా ఉంటాయి కదా. అందులో వచ్చేసి నేను పాల మీద మేగడ ఉంటుంది కదండి, అది గీ చేస్తారు కదా, గీ చేసుకోవడం కోసం నేను అదైతే తీసి పెట్టుకుంటున్నాను, పాల మీద మేగడ. సో ఇది ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇది బటర్ అండి. సో నేను బటర్ ఎప్పుడు ఇలా ఒక ఎయిర్టైట్ బాక్స్లో వేసి పెట్టుకుంటూ ఉంటాను, అమూల్ బటర్. సో ఇవే ఉంటాయండి ఫ్రిడ్జ్లో. మోస్ట్లీ మా ఇంట్లో ఐస్ క్రీమ్స్ అవి ఇవి ఏం నేను ఎక్కువ పెట్టనండి, ఎందుకంటే మా వాడికి ఏ టైం వేళ విశేషం ఉండదు, ఎప్పుడు పడితే అప్పుడు తింటూ ఉంటాడు. ఐస్ క్యూబ్స్ కూడా నేనైతే పెట్టలేదండి. మా వాడు ఐస్ క్యూబ్స్ అన్నా కూడా బాగా తింటాడు, అందుకనేసి నేనైతే పెట్టలేదు. సో నెక్స్ట్ వచ్చేసి ఇక్కడైతే మామూలు మిల్క్ ఇలాంటివి అయితే పెట్టుకోవచ్చు. నేనైతే మిల్క్ కాచేసుకున్నానండి, అందుకనేసి ఇక్కడ మిల్క్ లేవు. సో నెక్స్ట్ వచ్చేసి ఇవి ఆర్గనైజ్ బాక్సెస్ అండి. నేను లాస్ట్ ఫోరం మాల్కి వెళ్ళినప్పుడు తీసుకొచ్చాను, 199 ఒక్కొక్కటి. సో ఇలాంటివి ఇవైతే పచ్చిమిర్చి, నెక్స్ట్ వచ్చేసి ఇలా రవ్వ ఇవి ఉంటాయి కదా మనకు మామూలుగా పైన పెడితే పులుగులు పడుతూ ఉంటాయి కదా, అవి ఒకటి. సో నెక్స్ట్ వచ్చేసి ఇవంతా పూలండి, పూలు, పెసరపప్పు ఇలాంటివంతా ఇలాంటి బాక్స్లో అయితే నేను ఆర్గనైజ్ చేసుకుంటాను. సో అంటే మనకి బయట ఏమన్నా కొంచెం ఇవి పిండిలు పొడులు లాంటివి ఏదన్నా ఉంటే ఇలాంటి బాక్స్లో అయితే స్టోర్ చేసుకుంటాను. నెక్స్ట్ వచ్చేసి ఇవి ఫ్రూట్స్ అండి. సో కమలాలు, జ్యూస్ ఆరెంజెస్ వస్తాయి కదా అవి, జాంపళ్ళు. నేను మోస్ట్లీ ఇవి ఎక్కువ తింటాను. బనానాస్ అయితే ఇంక బయట పెట్టుకున్నాను. సో నెక్స్ట్ వచ్చేసి ఇలాంటి స్టోరేజ్ బాక్సెస్ ఉంటాయి కదండి, ఇవి అమెజాన్లో కూడా ఉన్నాయి. కావాలంటే మీరు ఒకసారి ట్రై చేశారంటే, ఫ్రిడ్జ్ ఆర్గనైజర్స్ అనేసి ఒకసారి ట్రై చేశారంటే మనకు తెలుస్తుంది. నేను దగ్గర అదే ఫోరం మాల్ అయితే కొనుక్కున్నానండి. జస్ట్ నాకు 75 రూపీస్ అలా పడింది ఒక్కొక్కటి. సో ఇలాంటివి అయితే 2 తీసుకున్నాను. సో మనం చక్కగా వీటికంతా ఆర్గనైజ్ చేసుకోవచ్చండి. చక్కగా మన ఫ్రిడ్జ్ అయితే బాగా నీట్గా అనిపిస్తుంది. నెక్స్ట్ వచ్చేసి ఇది తోటకూర అండి. నేను మార్నింగే తెప్పించాను మా వారి దగ్గర, అది కట్ చేసి పెట్టాను. ఈవినింగ్ అయితే దీన్ని ఫ్రై చేసుకున్నామని. మీకు ఇది ఇప్పేది ఇప్పుడు ఆలస్యం అవుతుంది కానీ వీడియోలు ఎంత ఎక్కువ అయిపోతుంది. సో ఇలా సిర్రాకండి, ఇది కట్ చేసి పెట్టారు. ఇంకా దాన్ని నేను నైట్కి తాలింపు పెట్టుకోవాలి. నెక్స్ట్ వచ్చేసి దోశ బ్యాటర్ అండి. మా ఇంట్లో దోశ బ్యాటర్ లేదు, మా వాళ్ళకి నిద్ర పట్టదు. సో ఇదొకటి నా ఫ్రిడ్జ్లో ఇలానే ఉంటుంది. నెక్స్ట్ వచ్చేసి కొత్తిమీర. సో మార్నింగే తెచ్చారండి మా వారు, అన్నీ ఫ్రెష్ ఐటమ్సే ఉన్నాయి. సో నెక్స్ట్ వచ్చేసి కుకుంబరు నేను అంటే ఫ్రెష్గా ఉండడం కోసం కవర్లో అయితే పెట్టుకోవచ్చు. మనకి వాటరీ అయిపోతుంది, అలానే మెత్తబడిపోతుంది అనేసి నేను ఎప్పుడు ఇలానే పెట్టేస్తూ ఉంటాను. నెక్స్ట్ వచ్చేసి మీ సైడ్ లెమన్స్ ఎలా ఉన్నాయో తెలియదు కానీ మా సైడ్ అయితే 10కి 10 అండి. బెంగళూరులో. అందుకనేసి మా వారు మార్నింగ్ తెచ్చారు, 20 రూపీస్కి అలా తెచ్చారు.
సో ఇది సేమ్ ఇలానే ఆర్గనైజ్ చేసుకునేస్తూ ఉంటాను. సో నెక్స్ట్ ఈ బాక్సెస్ వచ్చేసి థర్డ్ ర్యాక్లో కింద ఈ ర్యాక్లో వచ్చేసి నేను మోస్ట్లీ సో కరివేపాకు, పుదీనా, కొత్తిమీర కూడా నేను ఎక్కువ యూస్ చేస్తూ ఉంటాను కదా. సో కొత్తిమీర చూసారా, నేను ఇంకా ఇది వాడలేదు. సో ఇది 1 వీక్ అలా అయింది తెచ్చి, అయినా మా వారు నిన్నైతే తెచ్చారు. సో నెక్స్ట్ వచ్చేసి ఇందులో వచ్చేసి నేనేం పెట్టానంటే, నాకే ఓపెన్ చేసేందుకు నాకు తెలియదు. ఓహో, ఇవి పెట్టానండి, చికెన్ మసాలా. సో నెక్స్ట్ వచ్చేసి బిర్యానీ మసాలా, ఇవన్నీ నేను ఇందులో పెట్టుకున్నాను. నెక్స్ట్ వచ్చేసి చెర్రీస్, సో చెర్రీ టూటీ ఫ్రూటీ. సో ఇది మా వాడు తినేస్తాడనేసి నేను లోపల వేసి పెట్టుకున్నానండి. సో ఇదండి చెర్రీస్ టూటీ ఫ్రూటీ. సో నెక్స్ట్ వచ్చేసి ఇది వెజిటబుల్ ర్యాక్ అండి. సో ఇంకా ఉన్నాయి కానీ వెజిటబుల్స్, సో మోస్ట్లీ నేను ఇలా కవర్లోనే పెట్టేస్తానండి. సో ఇవి వచ్చేసి టమాటోస్, నిన్న మా వారు మార్నింగే తెచ్చారు. సో నెక్స్ట్ ఇవి వచ్చేసి దొండకాయలు, ఇవి ఫ్రై చేద్దామనేసి నేను అలానే పెట్టాను, మార్నింగ్ తెచ్చారు మా వారు. సో ఇవైతే నెక్స్ట్ వచ్చేసి క్యారెట్, సో క్యారెట్, బీన్స్, బీట్రూట్, వంకాయలు. సో ఈ వంకాయలు మార్నింగ్ గుత్తి వంకాయ చేశానండి, అందుకనేసి కొన్ని అంతే కొద్దిగా ఉన్నాయి. సో నెక్స్ట్ వచ్చేసి డోర్క్ ఉంటుంది కదండి ర్యాక్స్. సో ఫస్ట్ ర్యాక్ నుంచి నేనైతే చూపిస్తున్నాను. ఫస్ట్ అయితే ఎగ్స్ పెట్టుకున్నానండి, ఎగ్స్, వెనిలా ఎసెన్స్, సో అలానే ఫుడ్ కలర్స్. సో లెమన్స్ మా వాడు కట్ చేసి ఇందులో వేసాడండి. సో నెక్స్ట్ ర్యాక్లో ఇది వచ్చేసి ఫస్ట్ ర్యాక్ అండి. నెక్స్ట్ కింద ఉన్న ర్యాక్లో వచ్చేసి నేను ఎక్కువ ఇలాంటి తందూరి మసాలా, నెక్స్ట్ వచ్చేసి ఇది ఫ్రూట్ కస్టర్డ్, సో గ్లూకోడి, సో ఇలాంటివన్నీ పెట్టుకుంటానండి. పానీపూరి మసాలా, చాట్ మసాలా, బేకింగ్ సోడా. సో నెక్స్ట్ వచ్చేసి కోకో పౌడరు. సో కోకో పౌడర్ ఇక్కడ 2 ఎందుకు వచ్చాయంటే, నాకు తెలియదు అనేసి మా వారు తెచ్చారు, మా వారికి తెలియదు అనేసి నేను తెచ్చాను, అందుకనేసి అలా 2 ఉన్నాయి. ఇక్కడైతే వాటర్ బాటిల్ ర్యాక్ అండి. ఇది వచ్చేసి నేను బాటిల్స్ పెట్టలేదు, ఎందుకంటే మా వాడికి కొద్దిగా కోల్డ్ అయిందనేసి, నేను వాడు తాగేస్తాడనేసి నేను పెట్టలేదు. సో ధనియాలు వచ్చేసి మనం సో ఇలా ఫ్రిడ్జ్లో పెట్టుకున్నామంటే మనకి ఏమాత్రం పురుగులు అనేవి, అంటే పురుగులు పడకుండా ఉంటాయి. నేను ఎప్పుడు మోస్ట్లీ చట్నీలకి, అంటే పచ్చళ్ళకి, సో ఎప్పుడన్నా మనకి చికెన్ కర్రీ లాంటివి చేసినప్పుడు ధనియాలు అవసరం పడినప్పుడు నేను ఇలా ఫ్రిడ్జ్లో ఎప్పుడు స్టోర్ చేసుకునే ఉంటాను. సో అదొకటి పెట్టుకుంటాను. సో నెక్స్ట్ వచ్చేసి ఇందులో వచ్చేసి ఏదో పెట్టానండి, నాకు కూడా గుర్తులేదు. ఓ డ్రై ఫ్రూట్స్, పంకిన్ సీడ్స్ ఇలాంటివి ఉంటాయి కదా, అవి పెట్టాను, వాటర్ మిలన్ సీడ్స్. సో నెక్స్ట్ వచ్చేసి ఇది అల్లం వెల్లుల్లి పేస్ట్దండి. నేను పేస్ట్ ఖాళీ అయిపోయింది, చేసి పెట్టుకోవాలి. సో ఇదైతే అల్లం వెల్లుల్లి పేస్ట్ది. నెక్స్ట్ వచ్చేసి కస్తూరి మేతి. సో అది మీకు రిటర్న్లో కనిపిస్తుంది, ఈ పక్క కట్ చేశారండి మా వారు. సో ఇది కస్తూరి మేతి. నెక్స్ట్ వచ్చేసి వెనిగరు. ఎందుకంటే ఇంత చిన్నదంటే మేము ఎప్పుడు చిన్నదే నేను ఎక్కువ స్టోర్ చేసుకుంటూ ఉంటానండి, పెద్ద పెద్ద బాటిల్స్ తీసుకోను. సో ఇది వచ్చేసి గ్రీన్ చిల్లీ సాస్, ఇదొకటి, ఇది కూడా. సో నెక్స్ట్ వచ్చేసి డార్క్ సోయా సాస్. సో ఇలాంటి సాస్లు, నేను కిచప్ కూడా మోస్ట్లీ ఎక్కువ ఇంట్లో పెట్టనండి నేను, ఎందుకంటే మా వాడు ఎప్పుడు పద్దాకా కిచప్ ఉంటే తాగుతూనే ఉంటాడు. సో ఇలాంటి ర్యాక్స్లో ఇక్కడైతే ఎగ్స్ట్రూల్ నాకు ఫ్రిడ్జ్ వాళ్ళే ఇచ్చారండి, ఏ ఫ్రిడ్జ్కైనా ఇప్పుడు వస్తూనే ఉన్నాయి. సో ఇలా పెట్టుకుంటానండి, నా ఫ్రిడ్జ్ మోస్ట్లీ ఎప్పుడు ఇలానే ఉంటుంది. సో మనం ఇలా మెయింటైన్ చేసుకున్నామంటే మనకి చాలా ఫ్రెష్గా ఉంటుంది, ఫ్రిడ్జ్ చూడడానికి హైజీనిక్గా ఉంటుంది, చాలా బాగుంటుంది. సో నేను ఎప్పుడు ఇలానే ఉంటుందండి నా ఫ్రిడ్జ్ వచ్చేసి. సో నెక్స్ట్ వచ్చేసి ఇలా నేను ఎప్పుడు ఫ్లవర్ వాజ్ ఒకటి పెట్టుకునే ఉంటానండి ఫ్రిడ్జ్ మీద, ఇది ఆర్టిఫిషియల్ది. సో ఇలా ఒకటి పెట్టుకునే ఉంటాను, చాలా బాగుంది కదా, కలర్ఫుల్గా ఉంది, రెడ్, వైట్, గ్రీన్. సో ఇది ఒకటి పెట్టుకుంటూ ఉంటాను. నెక్స్ట్ వచ్చేసి ఈ ట్రే ఎందుకు ఇక్కడ ఉందనుకుంటున్నారా, ఇది వచ్చేసి
నాప్కిన్స్ అండి, మామూలుగా మనం కిచెన్లో యూజ్ చేస్తూ ఉంటాం కదా నాప్కిన్స్. సో ఇలాంటి నాప్కిన్స్ అయితే నేను ఎక్కడో బట్టల్లో పెట్టేయకుండా సో ఇక్కడైతే పెట్టి ఇక్కడ స్టోర్ చేసుకుంటాను. సో మనకి ఎప్పుడు వీలుగా ఉందంటే అప్పుడు నేను హ్యాంగింగ్ పిన్స్ పెట్టాను. పిన్స్కి అయితే మనం హ్యాంగ్ చేసుకున్నామంటే మనకి చాలా ఇదిగా ఉంటుంది, అంటే కంఫర్ట్గా ఉంటుంది. నెక్స్ట్ వచ్చేసి ఇక్కడ మామూలుగా నేను ఒక ర్యాక్ పెట్టుకున్నానండి, అంటే ప్లాస్టిక్ ర్యాక్ ఉంటుంది కదా. ఇక్కడ వచ్చేసి మా వాడి పాములు న్యూడిల్స్ అండి, ఎప్పుడు ఇది లేని మా వాడికి నిద్ర పడుతుంది ఏదో ఒకటి. సో నెక్స్ట్ వచ్చేసి మా వాడి లంచ్ బాక్స్. సో ఇంకా వాడు స్కూల్కి వెళ్ళాడండి, అందుకనేసి ఇంకా 2 లేవు. నెక్స్ట్ వచ్చేసి మామూలుగా మనం ఫ్రిడ్జ్లో ఏదైనా స్టోర్ చేసుకోవడానికి ఇలాంటి బాక్సెస్ అయితే నేను ఎక్కడో పెట్టను, సో ఇక్కడే పెట్టుకుంటాను. సో నెక్స్ట్ వచ్చేసి మా వాడి చిన్న బాబు పాల బుట్ట అండి, సంజుదే ఇది. నెక్స్ట్ వచ్చేసి ఇందులో మామూలుగా దీపాలు అవి కడుక్కుంటా, అంటే దీప పూజ సామాగ్రికి సంబంధించి పీతాంబరి ఇవంతా ఉంటాయి ఇందులో వచ్చేసి. సో ఇవి కూడా ఇలా 3 ర్యాక్స్ నేను ఫ్రిడ్జ్ దగ్గరే పెట్టుకుంటున్నానండి. ఇది వచ్చేసి ఇలా హ్యాంగ్ చేసి ఇచ్చారు మా వారు. ఓకే అండి, సో మనం ఎంత పెద్ద ఫ్యామిలీకి అయినా కూడా ఇలాంటి చిన్న ఆర్గనైజర్స్ ఉంటే మనం చాలా పెద్ద సో చాలా మంచిగా స్టోర్ చేసుకోవచ్చు అండి. ఇలాంటి మామూలుగా ఇలాంటి ఆర్గనైజర్స్ కన్నా ఉంటే మనం బాగా ఎక్కువ స్టోరేజ్ అయితే చేసుకోవచ్చు ఈ చిన్న ఫ్రిడ్జ్లో కూడా. సో నేను అందుకనేసి ఇది ఇంకా మార్చలేదండి. నేను ఇంకా ఎప్పుడైనా ప్రీవియస్ వీడియోస్లో తీసుకుంటే కూడా నాకు కావాలనే ఉందండి డబుల్ డోర్ ఫ్రిడ్జ్ కూడా. నాకు ఇప్పుడు వీడియోస్ తీసుకుంటున్నాను కదా అందుకనేసి. సో నెక్స్ట్ వీడియోస్ ఎప్పుడైనా నేను డబుల్ డోర్ ఫ్రిడ్జ్ తీసుకున్నా కూడా నేను డబుల్ డోర్ ఫ్రిడ్జ్ కూడా నేను స్టోర్ చేసి చూపిస్తాను. ఓకే, నా ఫ్రిడ్జ్ టూర్ మీకు నచ్చినట్లయితే కామెంట్ బాక్స్లో కామెంట్ చేయండి. ప్లీజ్ లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ టు మై ఛానల్. అంతకంటే ముందు ఫస్ట్ టైం మన ఛానల్ చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మంచి మంచి వీడియోస్ అయితే పోస్ట్ చేస్తూ ఉంటాను. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. టేక్ కేర్. బై బై. సీ యూ ద నెక్స్ట్ వీడియో.